দেখো চাই, ও নজরে না কুন্তা না গুলাম খানর, খালি বিয়াখান করিলেই রে বেটা, তো দেখিলিবে কটাই মিয়া কি জিনিস। ব্যবহারে বংশর পরিচয় দেখতা, ও ব্যবহার চলো দেখো, দেখো চাই বা শুনা। আসসালামু আলাইকুম, কটাই ভাই। ওয়ালাইকুম। এই, এই হারামজাদা, কই আছলে তুই? হায় রে ভাই, দুখ মনো করিও না, সকাল তনে খালি পেট নামের আমার। কোন ভাই? অত তলেদি। ওই বনানি, কতদিন কইছি গু গোবর খাইও না, যেতা খাও তা হারাই দেও মুখে দি, আর বারো কম্বলে দি। দূর রে বাবা, ভাই, ভাত কিচ্ছু খাইছি না, বুঝছো নি? রে বালাও খাইছিলাম, খাইছিলাম বিরিয়ানি। কওছাইন কুত্তার পেটো ঘি হজম অয় নি। বহুত দিনে বুঝছো, কুত্তার পেটো ঘি হজম অয় না, বুঝছো নি? হ্যাঁ। আচ্ছা, কটাই ভাই, তুমি লেস্কার অফ করো, অখন তুমি কিতা রেডি নি? রেডি নি মানে, আমি 100% রেডি। কটাই ভাই, ও অবস্থা যাইতায় কিনি? চাইতে লাগের পুরা ফকরা। দে রে বা, আড়ালে আবদালে নানি কইনা দেখিলাইবো। আমারে বুড়া হিসাবে যুদি অপছন্দ করিলায়, আর তাইরে যুদি আমার পছন্দ লাগে না, বাদে শরম পাইতাম নি, আমরা কইমু দুইজন ঘটক, আর তাইরে পছন্দ লাগি গেলে কথা দিয়াইমু। এ রে হুনো, যেলা মনো কররায় ইলা না, ইনো গিয়া সশরীরে বইয়া ম্যাডামর লগে মাততে অইবো। ওই মাতমু, মাতমু। এ রে, আরেকটা বিষয় অইছে গিয়া, তুমার ঘরর বাজু কিতা করতা? ধুর বেটা, বড় কথা কই। আপাতত বুঝছো নি, যুদি পছন্দ লাগি যায় আমার চকুর মাঝে নানি, তে দেখবে 2 বছর লাগি মৃত ঘোষণা করিলিমু। মরি গেছে কইমু 2 বছর আগে। বেইমানর মাত হুনরায়। এরে কটাই ভাই, তো বাচ্চা কাচ্চারে কিতা করবায়? দিলে বাহানা, এখনো মূর্খ মানে বইলে। কত কত খানো হুরুতা জন্মায়, সবটির তোর হিসাব দেয়নি। আমারও হিসাবও গন্ডগোল, কইমু হুরুতা নাই। ইয়া আল্লাহ, ফাক্কা বেইমান। হে। কটাই। ওই, কটাই। এই, কটাই তো আমি। ইয়া আল্লাহ, তে আর খিয়াল করছি না, বুঝছো নি? জুশে বচ্চারে কইছি। না, না, হকল সময় জুশে মাতিও না, খিয়াল করি মাতিও, বুঝছো নি? আর কটাই মিয়ার সামনে জুশ কিতা দেখা? জুশ তো কটাই মিয়ার উঠিয়া বই রইছে। যাইতায় কোন সময়? আমি খালি তো মাতিয়াউ সময় নষ্ট কররায়। ও দেখো চাইন বা শুনা, তুমার লগে মাতো লাগি আমি হগলা ভুলি গেছি। তারা আমারে বেজান সকাল তনে ফোন দের, চলো। ওই, আরো খান কথা, কটাই ভাই। রাস্তাত যাইতে তুমারে যেলা যেলা আমি হিকাইমু, হনো গিয়া অলা মাতবায়। ওই, ওলা বেশি মাতবায় না, ঠিক আছে? মাততাম না, চলো। আমি সব, এটা কি উঠিয়া বই দিছি। কিতা অইলো? আজকে কিতা কুনু বুল্লুইন্তে ফোন দিল না? দিবা, দিবা, না দিয়া যাইবা কই? এমন জাল পাতাইছি, ফোন না দিয়া যাইতা কই? Hello, Moto. Yes. Hello, কে কইরা? জি, জি, আমিও লন্ডনী আফার পিএস। কুন দিন আইতা চাইরা? এরে, এরে, কও আজকে আইতা, আজকে। ইয়ো, ম্যাডামে কইরা আজকেউ আইতা। আইউক্কা। জি আচ্ছা, ম্যাডাম কিন্তু বাসাত আছইন, বুঝছইন নি? আপনে আইউক্কা, বেশি লেট করবা না, কারণ ম্যাডাম তো মার্কেটো যাইতা, বুঝছইন নি? জি আচ্ছা, তে আর আইউক্কা, লেট করবা না, বুঝছইন নি? রাখি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাত কথায় কিতা বুঝলায়? বললা কিতা ডাট নি? না এদিক সেদিক করবো? না, এদিক সেদিক করার কুনু সিস্টেম দেখলাম না, খুব ডাট বললই, বুঝছইন নি? শাবাশ। তবে এখান কাম করা লাগবো, আমরা যা করি কম সময়র ভিতরে করা লাগবো, করিয়া ইন থাকি উঠি যিতে অইবো, আর নাইলে কিন্তু আগরবার কথা মনো আছে তো, কুনু সময় করি আগরবার কুনু সিস্টেম যেন না অয়, অউ সিস্টেমে চলতে অইবো। ওয়েট, ওয়েট, আগরবার কিতা? কাজলে কিতা তুমার বুদ্ধি লইয়া চলে নি? বরঞ্চ তুমি কাজলর বুদ্ধি লইয়া চলো। এরে হুনো, আগরবার তুমার বুকামির কারণে ধরা খাইছি, নাইলে ইলা খপ্পরো পড়লাম না অনে। ওই, ওই, লাভ করলে কে? কাজলি, আর দুষ করলে কে? আমি না? আমার জীবনে বড় একটা ভুল করছি তুমারে বিয়া করিয়া, বুঝছো? আবার লাভও করছি। কিতা কইলে? ফট করি কইলে ভুল করছি, না নি? এরে, ও কর্মা বেটা, কাম কাজ কিচ্ছু করো না। আমার বুদ্ধিতে আজকে অত দূর আইছো। আর নাইলে কই থাকলায় অনে, গাছতলা আর বাঁশতলা থাকলায় অনে। ইলা না অত অত ভিআইপি থাকলায় না অনে, বুঝছো নি? আচ্ছা যাই হোক, যেতা অইছে অইছে। গতবার যেলা ভুল করছো, ভুল খাটিয়া, ভুল করছো তো করছো, নিজেও জেল খাটছো, আমারেও জেল খাটাইছো। আল্লার ওয়াস্তে আর ইলা ভুল করা যাইতো নায়, বুঝিয়া রাখো। ওই, ওই, ইনো যদি আমি একটু প্ল্যান করিলিতাম, আমার একটু ভালা, ইনো যদি ভালা অই যিত, জেল না খাটিয়া ভালা অই যিত, তে কইলে এনে সব দুষ তুমার, সব দুষ তুমার, অডিও। ও হুনো চাই, এখন তুমি কিতা আমার লগে এখন মাইর করাত লাগছো নি? কও চাই। না, মাইর করছি না, আমি পাপও করছি। আশ্চর্য বিষয় তো, তুমি ভুল করছো, তুমার ভুলর কারণে আমি জেল খাটলাম, তুমি জেল খাটলা, ইখান বুঝতে ও বাবা রে, কুন আমলো এক ভুল এখান করিলিছলাম, ডাইন বাম একজোড়া করিলিছলাম, এর লাগি ইতা প্রতি সেকেন্ডে সেকেন্ডে কওয়া লাগবো নি আমারে, ভুল করিলিছি, ভুল করিলিছি। দেখো, ভুল করছো, করছো, আর ভুল করা যাইতো না। আমরা আর কুনুদিন যেন জেল খাটতাম না, এক কথা শেষ। এখন যত বললা আইবো সব ফিটিংর উপরে, ফিটিংর উপরে দিয়া আগে আমরা ইখান থাকি ফুটি যাইতাম। ফিটিং তুমি দিবায় না আমি দিতাম? অবশ্যই তুমি দিবায়, আমি কিলা দিমু? আচ্ছা যাই হোক, তুমি পারলে না, আমি আছি। তুমি তো সাইনবোর্ড, তুমি সাইনবোর্ড হিসাবে থাকবা, মার কথা যা মাতা লাগে আমি মাতিম, খালি তুমি yes, yes, yes করবায়। কিন্তু বাউআত ঢুকাইও না কুনতা। আচ্ছা যাও, বামাত ঢুকাইতাম না। আচ্ছা রে, তুমি যে কইছলায় ঘটকর কথা, মনাই ঘটক না কিতা, হে কিতা ঠিক মতো কাম করের নি? কাম করের, কাম করের। যে লোভ তারে দেখাইছি, কাম না করিয়া পারবো নি? ইতার উপরে ভরসা করা যায় না, কারণ আমরা যেলা টাউট, ইতা আমরা থাকি আরো বড় টাউট। এরকম ফোন একটা দাও, ফোন দিয়া দেখো নতুন কোনো আপডেট পাওয়া যায় নি। ফোন দিতাম কইরা দিলাইলাম, তবে ইগু ই মানুষ নায়, বুঝছি। হুনো, ইতার উপরে ভরসা করিও না বেশি। হ্যালো। ও, জি অয়, জি অয়, জি অয়, জি অয়। ঘটক সাব নি? জি অয়, জি অয়। কিতা অবস্থা? কতখান পর্যন্ত আগুয়াইলা আপনে? জি অয়, ঠিক আছে। আমরা কিন্তু সব ধরনর, জি অয়, ঠিক আছে, আমরা, বুঝছইন নি? আপনে আপনার খারাপ প্রয়োজনে আমরার বাসাত আইতে সমস্যা নাই, আমরা সবটা ব্যবস্থা আপনার কোনো ধরনর পরামর্শ লাগে, আমরার লগে বসতা পারইন। Any time call দিতে পারে, সমস্যা না, ও নাম্বারে কল দিতে কই। আমার নাম্বারে কল দিবা, আপনে ম্যাডামর নাম্বার তো কই আনি। আমার লগে মাতরা, আপনে আমার লগে মাতবা। এই, ও দেখ বড় শয়তান ডাক। ইগে যেন টের না পায়, টের হারে, টের যদি পাই যায়, বাস হবে। এরে কটাই ভাই, হুনো আমার কথা। এ তো টের পাইতো, তার বাপেও টের পাইতো না, চলো। আচ্ছা, আর না মাতি খান্দা বাজি। আঁচলে বান্দিয়া রাখিও গো আমারে, আঁচলে বান্দিয়া রাখিও, আঁচলে বান্দিয়া রাখিও। ও মনাইচ্চা, ও মনাইচ্চা, তুই তো স্পিরিটে কই রওয়ানা অইলে আমার কটাইচ্চার লইয়া? কই না দেখা। এই, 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 এই। খোনা করুয়া, কতখান বমি করিয়া ফালাইলে কিলা বে, কিলা ফালাইলে? মারি জানো। মরি যাও তুমি, কইলায় নি তুমার বাপরে কইতায় না। এরে, আমরা দোকান বাকিত নাই, দোকানো মাল কিনার যাইরাম। মনাই ঘটক, ঘটনা তো কুনতা বুঝলাম না। আমার এক কথায় তুমার জান কবজ অই যার। তাইলে তো ইনো ঘটনার কেন্দ্রবিন্দু অইন্য কুনতা আছে। কুনতা নাই, কুনতা নাই, বুঝছো নি? একবারে হাছা কথা কইরাম, আল্লার কসম কুনতা নাই। এই, কস না কেনে কুনতা আছে নি? ওই, ওই, কইরা, কইরা, কটাই ভাই। এই, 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 হুন, হুন, কইস না, কইস না। দরকার লাগে লাতে গু মারি দে, তাবড়ে গু মারি দে। দরকার লাগে কানো ধরি উঠাবো, তবে আসল খান কইস না। মনাই ঘটক, কইলাও, কইলাও, কইলাও। ভাতিজায় তুমারে 500 টেকা দিমু, ঘটনাটা কইলাও ভাতিজারে। আমি 1000 দিমু, কইস না। আমি 1500 দিমু। আমি 2000 দিমু, কইস না। আমি 2500 দিমু। আমি 3000 দিমু, কইস না। দেখছো নি মনাইচ্চা, এক ঠুনকা মারি তুমার কত বড় লাভ করিলাম। দেও, দেও, তুমি তুমার বাপর ঘরো অইলে 3000 টেকা দেও। তুই তোর বাপর ঘরো তার 2500 দে। মুখ বন্ধ। তুমি দেও 3000, তুমি দেও 2500। এই রে, আমার গুন বাকি, আর তার গুন নগদ লইলে আমি তো তোর লগে আছি, বালা দিলাইমু তুমার পয়সা। তে দিলা। হাছানি, মনাই ঘটক, ব্যবসা তো বালাউ লাগাইছত। তুই এক্কেলারে চিনস না নি বালা করি? চাচা থাকি তুই যাইমু, তুই থাকি চাচাত যাইমু। হুন, বালায় বালায় আমারে ঘটনাটা কইলা, আর নাইলে তো আমারে চিনস। এই, ব্যবহারে বংশ। ও ভাই উবা, মনাই ঘটক। এ ভাই উবা। ও ভাই। এ লে, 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 ফাড়িলার, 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 মাই। কইলা, কইলা, কইলা। ঘটনা কিতা কইলা? অউ নাকি টান মারি ছিড়লিমু। কইস না, কইস না, কইস না, কইস না, কইস না। কস তুই তো একবারে টান মারি ফাড়িলিমু। ও খেলালি, তোর দফা অন্তর ধরছি রে বাবা। আচ্ছা, আমি সারা ঘটনা তোরে কইরা। হাছা কইবা তো? হাছা কইরা। এই কইস না, কইস না, কইস না, কইস না, কইস না। এরে কটাই ভাই, তুমি আমার প্রতি বিশ্বাস রাখিও, বুঝছো নি? তারে কিচ্ছু কইতাম না, শয়তানরে বুঝ দেই। ওই, আচ্ছা, আচ্ছা। এরে, কটাই মিয়া বিয়া করাত যাইরা। কইন্যা কেগু? লন্ডন। হাছানি? ও। আমার চান্স আছে নি? আল্লাহ, তাবির করতাম পারলাম না। ও খান হুনো, হুনো, হুনো। ও টাক্কেলালি হুন, চাচার উপরে বিশ্বাস রাখিস। তানরে খালি দেখাইও আনতাম। আর তোরে দি কইনার বিয়া করাই। হাছা কইরা তো? আচ্ছা, তোতে বিশ্বাস করলাম। এই, কিতা অত সময় ধরি মাতস? মাত শেষ অয় না নি? না বুঝা চিল্লাও রে বা, বুঝতে চাম না নি। হায় রে হায়, বুঝ কিলা? কানে বেইমানি করলো, কুনতা বুঝলাম না। আচ্ছা, সরি কটাইছা, ডিস্টার্ব করলাম ফটো পাইয়া। যাওগি। I am sorry. I am sorry. I am sorry. আয়। কটাই মিয়া, হ্যাঁ? বিয়া করাত যাইরায়, বাও। আমি তো মাত্র গুড়র ডেগর লাড়া দিছি, এখনো তলেদি আগুন ধরানি বাকি, আগুনটা ধরাইয়া আই, কটাই মিয়া। কিতা বুঝছস? আল্লাহ উদার তারো। আঁচলে বান্ধিয়া রাখিও গো আমারে, আঁচলে। ও সুমি, সুমি, বাড়িয়া দেখো কে। আঁচলে বান্ধিয়া রাখিও। আক্কেল আলী, কিতা খবর? ভালা আছো নি তুমি? খুব ভালা আছি। আসসালামু আলাইকুম চাচি। ওয়ালাইকুম আসসালাম। ভালা আছো নি গো? আরে বাবা, ভালা আছি। অত ভালা কেমনে থাকো গো চাচি? হিবায় যে তুমার উন্দুরে উগার কাটিলার, ই খবর রাখরায় নি? এরে, আম্মার লগে তুমি ইলা কিলা মাতরায়? তাইন তুমার ঢুঙ্গিয়া নি? ও বেটা আক্কেল আলী, তুমি কিতা কইতায় চাইরায়? না, না, আমি কইলাম নি চাচি আমার ঢঙ্গিলা, তাইন তো আমার ঢঙ্গিলা নায়। আর আমি তো ঢঙ্গ কররাম না চাচি, আমি যেখান কই হাছা কই, আক্কেল আলী কিন্তু মিছা মাতইন না, আস্তা গাঁওর মাঝে আমার ই নাম আছে। জানি রে পুত, তুমি মিছা মাতো না, আমারে কিচ্ছু কইতায় চাইরায় নি? কইতাম তো চাইরাম গো চাচি। এরে, বগলামি বন্ধ করো, কিতা কইতে জলদি কও, আম্মা টেনশন কররা। হুনো সুমি, তুমি তো আমার লগে কতদিন ধরি সম্পর্ক কররায়, কুনুদিন বগলামি করছি নি? চাচি, করছি নি গো বগলামি? আমি জীবনেও বগলামি করছি না, কিন্তু গো চাচি, যা দেখলাম আর যা হুনলাম নিজর কানে, ইকনাইন হুনার পরে ঠিক থাকতায় পারবায় নি গো চাচি, অউ চিন্তাউ কররাম। বইয়া হুনো। কিতা রে পুত? এরে, তুমি কিতা দেখছো, কিতা হুনছো? হুনছি যেখান, চাচিরে এখান কথা জিকাই রে গো। চাচারে কিতা স্টাম্পো সিগনেচার দিয়া অনুমতি দিছো নি দ্বিতীয় বিয়া করার লাগি? ও কিতা কস বেটা? আমি কুনদিন অনুমতি দিলাম? তোরে ইখান কে কইলো? কে আর কইতো গো চাচি, চাচায় আমারে নিজর মুখে কইয়া গেছইন। ও বেটা আক্কেল আলী, আমার বাড়ি বায় একটু খিয়াল রাখিস রে পুত, আমি কইন্যা দেখাত যাইরাম লন্ডনি। এরে, অত বিল থাকি খালি তুমার মাত হুনরাম। আমার আব্বার নামে একটা বাজে কথা কইবা না, ইতা আমি সহ্য করতাম পারি না কিন্তু। এই বেটি, মুখখান বন্ধ কর, হুনতে দে। বাদে কিতা অইছে রে পুত? ও হুনো গো চাচি, লগে আছিল নানি যে মনাই ঘটক, অউ যে মনাই ঘটক, আমরার মনাই ঘটক লগে আছিল। লন্ডন থাকি বুলে এক কইন্যা আইছে, বুঝছো নি? যে সুন্দর, চাচারে গো, বুঝছো নি? এই মনাই ঘটকে ফিটিং দিয়া কইন্যা দেখাত লইয়া যার, নিজর চউখে দেখছে, আর চাচায় নিজর মুখে কইয়া গেছে, বাড়ি বায় খিয়াল রাখতাম, তাইন কইন্যা দেখাত যাইরা। তুমি আমার মুখে বিগড়িলে কিতা বাপরে আটকাইতায় পারবায় নি? বাপরে আটকাও, আমার মুখে বিগড়ো কেনে? আক্কেল আলী, তুমি কিতা ইতা হাছাউ মাতরায় নি, না এখনো ঢং কররায়? ইতা কিতা কইরায় বেটা তুমি? এক কথা কইলায় সুমি, বুঝছো নি? আমি বালা তুমার লগে ঢং করিউ লাইলাম, কিন্তু চাচির লগে কুন মুখে ঢং করমু? কয়দিন বাদে আমি তান দামান্দ অইতাম। ও বেটা আক্কেল আলী, আমার তো বিশ্বাস অর না, অখন কিতা করা যায়? অয়, অয়। কিতা করতায় গো চাচি, আমিও তো বুঝলাম না। এক কাম করো, চাচা বাড়িত আওয়ার বাদে দরজা লাগাইয়া রুমর ভিতরে হারাইয়া এসা বাড়ি দিবায়, বাড়ির লগে বাপ ডাকবা, স্বীকার করাইয়া ছাড়বায়। আর বিয়ার নাম বাড়ির লগে বুলি দিবায়। তুই মারিও না, বাপরে মারতা না, তাইন মারতা না। আমি মারতাম না। বুঝছো নি চাচি? যাইগি, আমার কাম আমি করিয়া গেলাম গো। এখন বাকি গেলা তুমার তানোর কাম তুমি যেন করো। আচ্ছা, তুমারেও ধন্যবাদ, ইখান আইয়া হুনাইছো, আর নায় তো বড় ক্ষতি অইগেলো নে আমার। আচ্ছা, যাইগি আমি। আচ্ছা, আর কিছু খাইয়া যাইবা? না, খাইরাম না, অখানতা কওয়ার লাগি আইছলাম, বুঝছো নি? তা যাইগি চাচি, আসসালামু আলাইকুম। আচ্ছা, তে যাও। ওয়ালাইকুম সালাম। আম্মা, তুমি টেনশন করিও না, আও ঘরো আও, দেখি আমরা কিতা করা যায়। টেনশন না করিয়া থাকা যায় নি গো মাই? আচ্ছা, আও তুমি ঘরো আও। মাথা এই লাথি মারি দিছে। উবা দিয়া, এখানে বসো। না, অনো বইলে সমস্যা আছে না। ঠিক আছে তো? আলহামদুলিল্লাহ, ও তো ঠিক আছি গো। আপনার অ্যাটিটিউড আমার খুব ভালা লাগছে, ভেরি নাইস। আসলে আপনে বুড়া অইলে কিতা অইবো, কিন্তু আপনে ঠিক 16 বছরর ফুয়াইন্তর লাখান, ভেরি হ্যান্ডসাম, খুব সুন্দর। ও মনাই, আইজ গোসল করছি না, নাইলে আরো সুন্দর লাগলো নে, সবরে বার অই গেছি। ও মিয়া, কারে লইয়া আইছো? মিস্টার মোডা, এই না আপনার ছোট ভাইটি, তাইন তো মাঝখানো বইতা পারইন না মেহমানর সামনে, আমি আইও no. No, no, no. He is my PS. I mean personal secretary. না, পছন্দ লাগলো না। অত লেবদা লুবদা না রাখিয়া সেঙ্গি মাছর লাখান এগু রাখি দিতা, হালকা পাতলা দেখিয়া, বুঝছইন নি? চাওলা বয়সী, ইগুরে দি যায় না আপনার। এরে কটাই ভাই, তুমি কিন্তু ফাতর অইলা মাতিও না, নাইলে ম্যাডাম মাইন্ড ওই ফাতর মাত। ম্যাডাম, অখন মনে অয় তান পরিচয় পাইছইন না, তাইন পরিচয়টা দিলাই। তাইন অইলা গি আমরার কটাই ভাই, বুঝছইন নি? আমরার এলাকার অনেক পয়সাআলা মানুষ, অনেক নাম, কাম, সম্মান, অনেক কিছু আছে। মার্কেটর কথা। মার্কেট আছে চাইরটা, ঠিক আছে না? মার্কেট চাইরটা, সিএনজি, ইটা তো সীমা ছাড়া। কিন্তু একটা জিনিস নাই, বউ। তান বউ গেছে বছর নানি মারা গেছইন, গেছে বছর মারা গেছইন টাইফয়েড অইয়া। আপনে আবিয়া তো আমারে ধরিয়া নিতে। ওই, ওই, আবিয়া কি ধরিয়া নিতে পারো? তো তাইন চাইরা আপনারে বিয়া করতা। 2 বছর ধরি একলা থাকি। না, না, হি অসুবিধা নাই। তারও যদি টেকা পয়সা ধন সম্পত্তি নাও থাকে, আমার কুনু প্রবলেম নাই। অ্যাকচুয়ালি তাইন দেখতে খুব হ্যান্ডসাম, আমার তানরে খুব ভালা লাগছে, আমার তানরে ম্যারিড করতে কুনু প্রবলেম নাই। কটাই ভাই, কেনে তুমি গোসল করিয়া আইলায় না, আরো ভালা লাগলো নে তুমারে, বুঝছো নি? আচ্ছা, ও ম্যাডাম, গ্যারেজ কিতা কইলা? আমার গ্যারেজ আছে দুখান, রিক্সার গ্যারেজ, বুঝছইন নি? আপনে কিতা মিকারর হুড়ি নি? Excuse me? ও মিয়া, বিয়া করাত আইছো না ফাইজলামিত আইছো? না ফাইজলামিত আইছো নি? এ ফাইজলামি কিতা যেমনে পারবো? ম্যাডাম, আপনার চাকরা বেটা ইলা মাতে রে। এরে কটাই ভাই, যেছা জাগাত পাও তুলইন না, সামলাও, রিল্যাক্স। ঘটক, রিল্যাক্স। কেন কিন্তু তাইন ইন্টারভিউ দেওয়াত আইছইন, ঠিক আছে নি? সুন্দর করি কও বইতা, সুন্দর করি কও বইতা। ম্যাডামে মাইন্ড করবা, ম্যাডামে মাইন্ড করবা। ও সমস্যা বা, মাতে বড় করছে। ওই বড় করছে। আচ্ছা, ইতা মাত বাদ দেউক্কা। এখন কামর মাত মাতি। আমি আইছি দেশো 3 মাসর লাগি। আমি চাইলাম 3 মাসর ভিতরে আমি বিয়া করিয়া আমার জামাইরে লইয়া ইউকে যাইতাম গিয়া। কিন্তু একটা প্রবলেম অইলো, আমি যে হি দেশো একটা ব্যবসা করি, ই ব্যবসাত বিরাট বড় একটা লস খাইলাইছি। তবে আমি দেশ থাকি যাইতে কুনু প্রবলেম নাই, পর্যাপ্ত পরিমাণ টেকা আছে। বাট আমার হাজবেন্ডে যে টিকিট কাটিয়া লন্ডন যাইতা, হি টেকা পয়সাটা আমার নাই। ম্যাডাম, কিতা কইলা? টেকার প্রবলেম? কুনু টেকার প্রবলেম, টেকার প্রবলেম নাই। টেকা আমি দিমু, বুঝছইন নি? কত টেকা লাগে খালি কউক্কা কটাই ভাইরে। এরে, কাই হোক, কিরকম আপনার কুনু লাভ অইতো না। এই, ঠিক আছে। অ্যাকচুয়ালি বেশি টেকা পয়সা লাগতো না, আপাতত 10 লক্ষ টেকা অইগেলে চলি যাইতেই পারবো। 10 লক্ষ টেকা? কুনু ব্যাপার নায়, কটাই ভাইয়ে দিবা। ইগু তো টেকার খনি বে, 10 লাখ টেকা দিলার, হুম? কুনু প্রশ্ন করের না। ও দৌকা বেটা, 10 লাখর মাত শুনি আপনার ইংলানি বাড়ি দিছে। তোর বাপর বংশে দেখছত না 10 লাখ নাই নি? ইতা চুটকি বে চুটকি। হুনউক্কা, আপনে যদি আমার অই যাইন, আমার সম্পত্তি আপনার অই যাইবো অটোমেটিক। আসলে আপনারে আমি দেখিয়াও বুঝছি, আপনে very handsome. Handsome. দূর, দূর, রকুন, রকুন। তুমি কিতা করো? ভালা আছো নি? অয় আফজল, ভালা আছি। তুমি ভালা নি? অয়, ভালা আছি। ও, টাউন থাকি কুন দিন আইলায়? গতকালকে আইছি। ও আচ্ছা। আচ্ছা, তুমি কই থাকি আইরায়? আমি তো কলেজ থাকি আইরাম। খুব ভালা। তবে তুমার আক্কেল আলীর খবর কিতা? আসলে আফজল, ইখান আর মাতিও না। তানরে লইয়া খুব টেনশনো আছি। জানি না মানুষটার কিতা অইছে। আমারে কয়টা দিন থাকি টাইম দের না। ও আচ্ছা, দেখো নতুন কুনুগুরে নি পাইলা। আর নাইলে তো তুমারে টাইম না দেওয়ার কুনু প্রশ্নউ অয় না। ইলাও তো কিছু মনো অর না, কারণ মানুষর ক্যারেক্টারটা অত বাদ না। আর কেনে যে আমারে সময় দের না, পাত্তা দের না, আমি কুন্তা বুঝরাম না। আচ্ছা, ইতা এমনেউ ঠিক অইবো নে। ইতা প্রেম ভালোবাসার মাঝে কত রাগ অভিমান চলে। আচ্ছা, চাচা চাচির কিতা অবস্থা, ভালা আছইন নি? অয়, তারা ভালা আছইন, আলহামদুলিল্লাহ। তে যাইয়ার গি আফজল, বাড়ি বাড়ি যাইও কিন্তু। আচ্ছা। আরেকটা জিনিস, তুমার নাম্বারটা আমারে দেও। তুলো। 01737 37 28 28 33 33 74। 74। Thank you. যাইয়ার গি। আচ্ছা। আর ভালা থাকিও। ওকে, আল্লাহ হাফেজ। আইও কিন্তু বাড়ি বাড়ি। আইমু নে। আল্লাহ হাফেজ। ও বাচ্চা, ও বাচ্চা, ও বাচ্চা। পিছে পিছে দৌড়িরাম রে বা। ভাতিজারে তেমন পাত্তাও দিরায় না। ই মুরগির এখান দৌড়িয়া ইবা দিয়া আছে নি, কিতা বিষয় কও চাই? তুমারে একবার সালাম করিলাই বা। বেঁচে থাকো হাজার বছর, দোয়া আছে। ও দোয়াখান তো দরকার রে বা। হুনছি দোয়ায় বুলে ফুয়া অই যায়। ফুয়া তো ঠিক আছে, তুমার বেটি আছে নি? না না, বেটি নাই, ও তো দিতায় বা। বেটি দিতা? ওই, ওই বেটি দিতায়। ও বা, ভুলি গেলায় নি, হউ যে হেদিন কইতায় কটাই মিয়ারে কইন্যা দেখানিত লইয়া যাইরায়। কইলায় নি কটাই মিয়ারে খালি দেখাই আনবায়, আর বিয়া আমার লগে করাইবায়। ওই, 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 ওই রে ফুত। ওই দেখো, চাচা তে একবারে ভুলি গেছি। লিস্টো তনে মনো অয় তোর নাম ইখান ডিলিটও দিলাইছি কিলান। যত পাত্র রে বাবা, বিয়া করতে খালি টুকা দের, অখন কিতা করা যায়? তুই করতে না তো বিয়া। হাসানে তো মিছা নি বা। এমনে তুমার পিছে আমি দৌড়িরাম। কুল্লে হারামি। এই, হুনলাম নু তোর কটাই মিয়ার ফুড়ির লগে তোর লাইন ফিরিত ফিরিত হগুরে বিয়া করতে। দূর রে বা চাচা, তুমিও বুঝো না। হুদা ময়দানো ছাটিয়ে মরিয়া কুনু লাভ আছে নি? লাভ নাই, লাভ নাই। অখন কিতা করতে কও, আমারে খুলিয়া কও। ও তো কইন্যা দেখাত চলো, কুন দিন ডেটটা দিলাও আমারে। মাল আছে নি? কত লাগবো? ইনো রে ফুত, 10 লাখর নিচে ছিরাও বিছতো না। এ রে হুনো, পারবায় নি টেকা ইতা 10 লাখ? কিতা যে মাতো মনাইচ্ছা, বুঝছো নি? হুনো, তুমি তুমার ভাতিজারে ফকির ভাবিলাইছো। ভাতিজার দুখান সিএনজি আছে, তাও নাম্বার আলা। দুখান যুদি বেচি, তে 12 লাখ টেকা পাইমু। 10 লাখ টেকা দিয়া 2 লাখ টেকা আরো আতো থাকে বা, ইগুন বিয়াত এক্সট্রা খরচ করমু। ঠিক আছে ভাতিজা, যে হিসাব দিছো ওই জীবনে বিয়া করি দিবায়, তবে চাচার গালা কিতা করতায়? 10 লাখ টেকা তো দিলায় ম্যাডামরে, যে বেটিরে বিয়া করলায়, 2 লাখ টেকা তুমার বিয়ার খরচ, আর চাচারে দিতায় কে? চাচায় কিতা যে মাতো রে বা, ভাতিজারে এলাও কররায় না। হুনো, টমটম আছে এখান, ওখান তুমারে দিলাইমু। না রে ফুতি, আমি পাওয়াত বাঙ্গা নায়, হুইল চেয়ার আমি নিয়ার না। ও, হুইল চেয়ার না বা, টমটম। আচ্ছা, ইখান যুদি না নেও, তে ওখান বেচিয়া পয়সা দিলাইমু। ও, পয়সা দিলাই। তে তোর কথা ফাইনাল চাচা, হ্যাঁ? টেকা পয়সার মাতো ফাইনাল। তে দেখাত যাইতাম কুন দিন? দেখাত যাইতায়, হ্যাঁ? তে ভাতিজা, আগামী কাইল বাদ হাঞ্জা যাইমুগি। ঠিক আছে চাচা, ভাতিজা খুশি অই গেছি বা। তোর মিরকুরি কি নি? জি না চাচা, খুশিতে ফালাইয়ার, খুশিতে। আচ্ছা, আচ্ছা, তে অত খুশি করিও না, জাগাত গিয়া কইনা দেখলে তুই বেহুশ অই যাবে, এটা কি সুন্দর কইনা, বুঝছো? লাল টকটকা। আচ্ছা, আচ্ছা রে বা চাচা, তে তুমারে আবার সালাম খান করি নাই রে বা। সালামে কাম অইতো না, পয়সা রাখিও যাও। দিমু, দিমু, দিমু চাচা। এর গেছে, হ্যাঁ? আচ্ছা চাচা, যাও। এতে কাম করো। কাপড় কোন নয়া লাগাই, বুঝছো নি? না। আর ফারবিন উরবিন মারি দিও, তা গন্ধ দিলে মারো। আচ্ছা, মারমু, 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 মারমু। তে যাই গিয়া, আল্লাহর হাওলা। আল্লাহর হাওলা। পয়সা লইয়া বারইও। যা, যা। আদরে বান্দিয়া রাখিও গো আমারে, আদরে কিতা করতাম? 10 লাখ টেকা এই শৌকর লাগি, দারুণ শৌকর লাগি ইনভেস্ট করা লাগে। কিন্তু মার্কেট বেচতাম না জাগা বেচিলিতাম, টেকা তো দরকার লাগবো, টেকা মিলানিও লাগবো। এই যে বাফড়িরে পাইছি, বাবা, বাবা, কটাই মিয়া স্বাধীন, স্বাধীন। ইতা বেটি তিন গাঁওর মাঝে দেখাইতা পারতা না। কটাই মিয়া যে সময় হনিমুনো যাইবা, কইয়া যাইমু, "দেখো বে কটাই মিয়ার বউ।" আস্তা গাঁওর মানষে চাইবা। হ্যাঁ, কটাই মিয়া লাগে সুন্দর, এই সুন্দরী লোক পাগল করছে। কিতা একলা একলা মাতো? একলা একলা না, কইরাম খাইল নাই, স্বপ্নে দেখছি। বেটি এগিয়ে বেরিয়ে তাবিজ একটা লইতা অইবো, পয়সা কড়ি মিলাইয়া, বুঝছো নি? স্বপ্নে দেখছো না নি? বেটিগে বেরিলাইছে। এরে বাটপার, আমি কিন্তু তুমারে বালা করিয়া চিনি। খালপার, গাংপার, কত পার হুনলাম, বাটপার তো জীবনে হুনলাম না। আর তুমি আমারে চিনতায় না কেনে? তুমারে বিয়া করার বাদ থাকি কত হনিমুন করলাম, অনো গেলাম, অনো গেলাম গো। তুমি চিনতায় না তে আমারে আর চিনতো কে? ই দেশো আমারে কুনুগিয়ে আর বালা পায় না। তুমি যে আমারে অত বালা পাও, এর লাগি তো 23 বছরর সংসার। হাছা নি, উঙ্গা ধান্দাবাজ। এরে হুনো, আমি কিন্তু সব খবর পাইলিছি। কিওর খবর? কার খবর? কিতার খবর? হ্যাঁ, ফেসবুকো করোনা অইছে, ইতা খবর আমিও জানি। ফেসবুকর খবর নায়, তুমি যেন বিয়া করার লাগি উদাই গেছো, সব খবর আমার কানো আইছে। নাউজুবিল্লাহ, ই কথা কান থাকিয়া কইলো? আমি উদাইতাম কেনে? বুড়া বেটার উপরে অত বড় বদনাম, অউ বদনাম খান কে কইলো? কে কইতো? আক্কেল আলী আইছিল বাড়িত, হে খবর কইয়া গেছে। আক্কেল আলীয়ে কইছে, গুলাম ফুয়া, অগুর কথা তুমি বিশ্বাস করছো? তুমিও তো জানো গো জানু বেগম, আমার ফুড়ির লগে তার টাঙ্কি মারে, আমি দেখতাম পারি না করি, তার হতই লগে আমি যখন সুমিরে পাইতাম নায়, তে তুমারে অসুখে থাকতে দিতাম না। এই হালার বেটা, আমার ফুড়িরে তো তুই বিয়া করছত না, আবার 23 বছরর সংসার ওলা ভাঙ্গাইলিতে আছলে নি আতুলা বাটাইল দি। হাছা নি, ও আমার সাধু রে, তুমি কুনতা জানো না? আম্মা, কিতা অইছে গো? কুনতা নায় রে ফুত, অউ যে টাউট বাটপার, তুমার লগে হত লাগে, অগে গরম মাইর লাগাইয়া দিছে, বুঝছো নি? হুনো আব্বা, মাইর লাগাইয়া দিছে না, যা কইছে একবারে হাছা। তুমি কইন্যা দেখাত গেছলায় ইখান আমিও হুনছি। তুমার গেছেও কইছে, দেখরায় নি, ফুড়ির গেছে আমারে কুলুটা বানাইলো, আর তুমি ফুড়িও বিশ্বাস করিলায়। এরে, ও জানু বেগম, তুমার গেছে বাংলা 10টা টেকা আছে নি? অখন 10 টেকা দি কিতা করতায়? আমি 10টা টেকার বালা বিষ আনাইতাম আমার ফুড়িরে তাতে। এরে আব্বা, হুনো, এখন বঙ্গি ধরি না, বঙ্গি ধরিয়া কুনু লাভ অইতো না। আচ্ছা, তে আর বিষ না, দেখি, কেউরে দি একটা ফাগা আনাইতাম পারি নি, ফাঁসি লাগিয়া মরি যাইমু। হুনো, ভন্ডামি বাদ দেও, শেষবারর মতো কইলাম, আর নাইলে কিন্তু খুব খারাপ অইবো। শেষবারর মতো কওয়া লাগতো না, শেষ বিদায় দিলাম কটাই মিয়ারে। অউ দেখরায় নি এড়াউনি, অনো গিয়া ফাঁস লাগিয়া পড়িয়া মরবা কটাই মিয়ায়। অউ গাছটা আমার লাগি রইছে, তাই নি? যাইরাম গিয়া। বাবা, টাইটা। ইখান বাবা টাইটা না, ইখান অইলো bye bye tata. হুনো, তুমি কিতা কুনুদিন ভালা অইতায় না নি? ও হুনলায় নি, 17 বছরর মাঝে বেমার পড়ছি না, তুমরা তো আমার বদনাম গাইরায়, বুঝছো নি? আচ্ছা, এখান কথা তুমি ফুড়িরে আমি প্রশ্ন করি। আচ্ছা, কও চাই, বাবায় তুমিতাইন সুখী অইবার লাগি কিতা না করছি, কও চাই। আমরারে সুখে রাখার লাগি সবটাউ করছো। আচ্ছা কও চাই, তুমরা সুখী থাকবার লাগি, তুমরার লাগি কিতা আমি জাগা জমিন কিনছি না? কিনছো। মার্কেট করছি না? করছো। এই ব্যাংকর মাঝে টেকা পয়সা থইছি না? থইছো। এখন বিয়া এখান করতাম না? হ্যাঁ? না, কইরাম, তুমরা যখন হুনিও লাইছো, এখান বিয়া লেন্ডনি করিলাই, তখন তুমরারে অউ তাইর হাড়িত আমি ধরমু, আমার পাঞ্জাবিত তুই ধরবে, আর তোর কাপড়র কুটো আমার ফুড়িয়ে ধরিয়া যাইবো কি? তার মানে যেটা ঘটনা হুনছি, সবটাউ হাছা? ওই, ধরিয়া নিতায় পারো হাছা। অইলেও কটাই মিয়া বুড়া বয়সো ইতা করতা আছলা নি? ইতা কার লাগি কররা? তুমরার দায় কররা। আমার লাগি কুন্তা নাই রে, বুঝছো নি? খালি মাংস খান আমার, আর তাইর ধন সম্পদ সব তুমরার। আব্বা, তুমারে আমি শেষবারের মতো একটা কথা কইরাম, অতা ভূত মাথা থাকি ঝাড়িয়া ফালাও, নাইলে খুব অসুবিধা অইবো। আও আম্মা। ছি, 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 ছি। অতা ভূত মাথা থাকি ঝাড়িয়া বুলে ফালাইতাম। মাথাত থাকে নি ভূত, খরাফর খরাফ। ইতা ভূত অইলো অন্তরো মায়া মহব্বত। হ্যাঁ, কি দেখলাম গো। আহা, টেকা, টেকা। আচ্ছা, এক কাম করি। টেকাগুন তোর ব্যবস্থা করি, বইলুই তো নাই। আপনারে আমার খুব পছন্দ অইছে। আপনে মাশাআল্লাহ, খুব সুন্দর। আপনে যদি চাইন, আইজও আমি আপনারে বিয়া করতে রাজি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। জি না, আমার একটু সমস্যা আছে, আমি রেডি না। মানে? রেডি কিতা? খেলাইতা নি রেডি, রেডি ইতা। ভাইসাব, আপনে ইলা মাতরা কেনে? কিলা মাততাম? রেডি অইয়া আইছো না? কুল। আচ্ছা, আপনার রেডি অইতে কতদিন সময় লাগবো? ইয়া আল্লাহ, বেশি দিন না ম্যাডাম, অউ জুম্মার বাদর জুম্মা পর্যন্ত, বুঝছো নি? অউ 10 জুম্মার মাঝামাঝি। কিতা কও ভাতিজা? জি ভাই, চাচায় ঠিকউ কইছইন। আমারে এক সপ্তা সময় দিলে আমি রেডি অইতাম পারমু। Okay, I have no problem. হ্যাঁ মিয়া, বিয়ার শর্ত জানো নি? আইছো যে বিয়া করতায়? ম্যাডাম, তাইন ইলা মাতরা কেনে? আসলে তাইন আমার কাজিন, একটু মাতিলাইন আর কি, বাট মনটা খুব ভালা। আচ্ছা, যেটা কামর মাঝে সেটা মাতি আপনার লগে। শর্ত, শর্তটা কও, শর্ত কও। কইরাম কুল। অ্যাকচুয়ালি, আমি তো জানোইন আপনারা যে আইছি মাত্র 3 সপ্তা লাগি। জি, জি। দেশো আওয়ার পর একটা দুর্ঘটনা ঘটি গেল। মানে, আমার লগে ঘটছে যে আমি যে টেকা পয়সা সোনা গয়না লইয়া আইছিলাম, আমার আসলে বড় ডাকাতি অই গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কোন জায়গা তোমার? ও ম্যাডাম। কোন জায়গা তার ইতা হুনিয়া কিতা অইতো? কিন্তু আমি এখন চিন্তা করলাম, আমার টেকা পয়সা, সোনা গয়না যা খুয়ানির তো খুয়াইলিছি, এখন আমি লন্ডন যাইতাম কিলা? হউ চিন্তা করা। যদি আপনারা আমার লন্ডন যাওয়ার ব্যবস্থা করিয়া দিতে পারেন, মানে কিছু দিনর লাগি যদি কিছু টেকা দিতে পারেন, আমি লন্ডন যাওয়া পর্যন্ত, পরে না আমি মানে চিন্তা ভাবনা করি দেখলাম মনে আর কি। আপনারা পারবা নি ফিল আপ করতে? অসুবিধা নাই। কত টেকা পর্যন্ত লাগতে পারে? হায় রে বাবা, বেশি লাগতো না, বুঝছো, ডরাইও না। বেশি নায়, মাত্র 10 লাখ টেকা অইলে আপনারে আমি লন্ডন লগে করি লইয়া যাইতে কি পারবো। হ্যাঁ, 10 লাখ? চাচা, কিতা করতাম বা? কপাল খুলছে বা, রাজি অই যাইতা, শুধু বারবার আয় না। আমি রাজি, কোনো সমস্যা নাই। এক সপ্তার ভিতরে টেকা দিলে অই যিবো নি? ফুয়ার গুর্দা আছে। আমি তো মনো করছিলাম এক ধাক্কার লগে পড়ি যিবো। না, কোমর শক্ত আছে। ভাইসাব নাকি জুল খাইলা? না, না, আমার কাজিন একটু ওলা খান। বুঝছি, বুঝছি। আচ্ছা, আপনে যদি বিশ্বাস না করেন, আজকেও আমি আপনারে বিয়া করতাম পারি। জি না, জি না, দরকার নাই। টেকা দেওয়ার পরে বিয়া অইবো, কোনো সমস্যা নাই। সবর করা ভালা। আমার ইচ্ছা আছিল একটা দিন আপনারে লইয়া মার্কেট করতাম, যদি আপনার কোনো আপত্তি না থাকে। বিয়ার পরে, বিয়াখান করিলাও আগে। আচ্ছা, অসুবিধা নাই, অসুবিধা নাই। ও বেটি সুমি, কিতা করলে? কোনো ব্যবস্থা করলে নি? আম্মা, তুমি টেনশন করিও না, তুমার ই টেনশন দেখি আমি আরো দুর্বল অই যাইরাম। আমি আফজলরে ফোন দিছি, দেখি হে আউক, আলোচনা করি দেখি কিতা করা যায়। টেনশন করতাম না নি গো মাই, আমরার সংসারো কুন দুর্ঘটনা ঘটের একমাত্র আল্লায়উ জানইন। আচ্ছা আম্মা, তুমি কুনু চিন্তা করিও না, আফজলরে তো কইছি, দেখি হে আউক, কিতা করা যায়। সুমি, কিতা অবস্থা? অত জরুরি তলব দিলায়? আর কইও না। বাবারে, আমার সংসারটা তছনছ অই যার, কুন অভিশাপ যেন পড়ছে একমাত্র আল্লায়উ জানইন। চাচি, কিতা অইছে আমারে একটু খুলিয়া কউক্কা। কিতা কইতাম আফজল, শরমর কথা। আমার আব্বায় বুলে আবার বিয়া করতা। কিতা কইলায় সুমি? চাচায় অউ বুড়া বয়সো আবার বিয়া করতা? ওই রে বাবা, খালি বিয়া নায় তো, বিয়া করতা করি আমার সম্পত্তি পর্যন্ত গুয়াইলিরা। আচ্ছা, আমারে কউক্কা চাইন আগে, ইতা ঘটনা আপনারে কে কইছে? আর কে কইতো, অউ তো আক্কেল আলীয়ে। ইতা ঘটনা হাছা রে পুত। হাছা? নিশ্চয়ই এর পিছনে অন্য কেউ আছে। আর নায় চাচা ই বয়সো ইতা করার কুনু কথাউ নায়। আছে মানে? অউ যে মনাই ঘটক, অউ শয়তানর বাইচ্চায় সবতা করার, তুমি জানো নি? অখন কিতা করতাম রে পুত? একটা বুদ্ধি দেও আমরারে। চাচি, চাচারে বুঝাইয়া দেখছিলা নি? চাচারে বুঝাইয়া দেখউক্কা, তাইন বুঝ মানইন নি? আফজল, সব ধরনর বুঝ আমরা তানরে বুঝাইছি, এমন কুনু বুঝ নাই যে তানরে আমরা বুঝাইছি না, কিন্তু তাইন তো কুনু বুঝ মানতে রাজি নায়। হাছা নি? অয়। তাইলে তো আইনর আশ্রয় লওয়া লাগবো। দেখো আমি কিতা। এরে, যা লুটার তো লুটিলিছি। এখন যত তাড়াতাড়ি পারে ই জাগা থাকি ভাগি। নাইলে আগর ফিরা করলে এখন কিন্তু ফাঁসমু। আগর ফিরা অউ জিনিস করিয়া কিন্তু ফাঁসিছিলাম আমরা, মনো আছে নি? ইখান অবশ্য তুমি খারাপ কইছো না। যাইমুগি তো ঠিক আছে, কিন্তু যাওয়ার আগে একটু মজা লুটিয়া যাই। মজা? কিতা মজা? মজা অইলো হালার হালা লুচ্চাই। আচ্ছা, বুড়া অত লুচ্চা বাদ দেও, ই যে আরেকটা চেংরা ফুয়া, হে, হিগুয়ে দেখরায় নি কিতা করে? আমরা না অয় টাউট বাটপার, আমরার লগে ইতা যায়। এই, তুমরা তো বালা মানুষ বে, তুমরা কেনে অত লোভ, হে? অত লোভ যায় নি, কও চাইন? লোভ যখন করছো তে, তাইলে তুমরা বালা করি নাচাইয়া যাই। মানে, তুমি কিতা কইতা চাইরায়? এরে, হারছো কিন্তু আরো কুন বেড়া লাগাইয়া। না, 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 আমি বেড়া লাগাইতাম না। এরে হুনো, কাজলিয়ে বেড়া লাগাইন না, বরঞ্চ বেড়াটা ছুটাইয়া দেইন। এরে, আমার কিন্তু ইতা বালা ঠেকের না, বুঝছো নি? তুমি কিন্তু অউ মজা করাত গিয়া, মজা করাত গিয়া কিন্তু আবার ফাঁসিবায়, ফাঁসিয়া গত ফিরা আমার দোষে জেল খাটিছি, ই ফিরা তুমার দোষে মনো অয় জেল খাটা লাগবো, আমার কপালো অতা দেখো। সোনা পাখি, আমার উপরে ভরসা রাখো, আমি আছি, ইতার লাগি চিন্তা করিও না, তুমি খালি আমারে উৎসাহ দিবায়, আমি আগুয়াইমু। আচ্ছা বুঝলাম, কিন্তু করতা চাইরায় কিতা অটা একটু বুঝাইয়া কও, বুঝাইয়া কইলে তো বলদেও বুঝে, আমিও বুঝমু, একটু তো আমারে খুলিয়া কও, খুলিয়া কও। বুঝাইয়া কইতাম। তারা দুইজনর গেছে একদিনে বিয়া বই যাইবো। কাজলি, তুমি কিতা পাগল অইগেছো নি? কিতা মাতরায়, বুঝিয়া মাতরায় নি? আরে বাবা, অত উত্তেজিত অওয়ার কিচ্ছু নাই। আমি কেনে পাগল অইতাম? তারারে পাগল বানাইয়া তোমার কিন্তু আমার কে আইলো? তুমি কি আইছে? এই সময় কে আইলো? এই সময় তো কেউ আওয়ার কথা। কোন মক্কেল আইছে আল্লাহই জানে। সালাম আলাইকুম ম্যাডাম। ওয়ালাইকুম আসসালাম। আল্লাহ রে বা, তুমি যদি আমারে টেকা পয়সা দিলাইতে, তাইলে অত সুন্দর ম্যাডাম আমি নিজেও বিয়া করিলাম, মানে যত টেকা পয়সা যায়। হ্যালো, কিতা অইলো? ও ঘটক। ও হ্যালো। জি, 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 ম্যাডাম। কিতা অইলো? জি না, ও জিকাইতাম আছলাম, আপনে বালা আছইন নি? কুনবা বুঝছুনি গেছলাম কি আর? এরে, লাইন থইয়া বেলাইনে যাইও না। কিতার লাগি আইছো, অখন কও চাইন? জি না ভাইসাব, আপনারা দুইজনে কইলা নি আমারে পার্সেন্টেজ দিবা, অউ বিষয়ে মাতলে। অউ আইছলাম আর কি, পার্সেন্টেজ নেওয়াত। Yes, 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 right, right, right. Percentage. না, না, ইটা তো পাইতা। নিয়মে তো আমরা গিয়া আপনারে দিয়া আইতাম, আপনে আইছইন। না, না, ঠিক আছে, দায়িত্ববান মানুষ, ফোন দিতাম আছে কিন্তু, আমি আজকে ফোন দিলাম অনে আপনারে। জি, জি। আর বাসিয়া কিন্তু ফোন দিলাম অনে আপনারে। যেহেতু আপনে আইছইন, আপনারটা আপনে লইয়া যাইবা। জি, দিলাম। বউক্কা, না, বউক্কা, মাতুক্কা, মাতিয়া আমরা মাত কথা আরো বাড়াই। সমস্যা কিতা? সময় আছে না নি আপনার? জি। আবার। জি আপা, কইতাম চাইরাম আর কি, এখান কথা জিকাইতাম আছলাম আপনারে। যদি না আমারে অভয় দেইন। জিকাইতা? কিতা জিকাইতা? কউক্কা, সমস্যা নাই। আপা, কইতাম চাইরাম আর কি, যারারে আপনারে বিয়া করতা করি টেকা দিছলা কি, মানে এরারে তো কুনু ডেট দিছি না, বুঝছইন নি? আপনেও দিছইন না আমারে। অখন এরা আমার খালি বারবার ফোন দের, বাড়ি পর্যন্ত আইয়া ভাঙ্গিলার। অখন কুন দিন ডেট দিতাম, কউক্কা চাই। বিয়ার ডেট? বিয়ার ডেট? কুনু প্রবলেম নাই। এরে রে, 25 তারিখ দিলাই। 25 তারিখ। আপা, বিষয় অইছে গিয়া, পাত্র তো কয়েকজন, বুঝছইন নি? অখন কার লগে আপনার বিয়া অইবা কি? কার কথা কইরা, আপা, আমি কারে কইতাম? কারে কইতা না নি? সময় যেহেতু শর্ট, এক কাম করো, আগে কটাই মিয়ারে কইলিবায়, পরে আক্কেল আলীরে কইলিবায়, একদিনে দুইজনরে বিয়া করিলাইমু। নাউজুবিল্লাহ। আপা, ই একদিনে দুই বেটারে কিলান বিয়া করবা? ধুরো মিয়া, তুমার অতটা বুঝার দরকার আছে নি? তুমি আতার ব্যাপারে জাজর খবর লওয়া যাও কিতার লাগি? একদিনে দুগুরে করবো না, চাইরগুরে করবো না, ছয়গুরে করবো বিয়া, ইখান তাইর বিষয় না কিতা? ইখান ম্যাডামর বিষয়, ম্যাডামে বুঝবা, তুমি অতটা মাতো কেনে? অয়, ইখান তো হাছাও। তুমার পার্সেন্টেজ নেওয়ার দরকার, তুমি তো পাইলেউ অইছে। এরে এক কাম করো, অতারে ফোন লাগাও। অনো বইয়া অতারে ফোন লাগাও, আমরা মাতমু, সমস্যা নাই। না, না, ঠিক আছে, আপা, হিগালা বালা বুঝাত গেলাম না। কিন্তু আপার ভাইসাবরে কইতাম চাইরাম, কথা আছিল তো বিয়া অওয়ার আগে আমার পার্সেন্টেজটা দিলাইবা। দেখছইন, তোমার এগুন আলাদা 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 করিয়া রাখছি, ধরো। পার্সেন্টেজ লইয়া তোমার কোনো চিন্তার কারণ নাই। ধরো। ধন্যবাদ। আমরা সব সময় ক্লিয়ার থাকি, জি, ঠিক আছে নি? জি, জি ভাই। আমরা ক্লিয়ার, মানুষেরও রাখতাম চাই ক্লিয়ার। জি, আমি কল দিলাম। ওকে। বেশি লম্বা মাতা যাইও না, খালি কইবা বলে ম্যাডামে ওলা ওলা কইছেন যে ম্যাডামে ম্যাডামর সময় কম, ওলাখান কইবা। জি, জি, আচ্ছা, জি, আচ্ছা। তো কল দিলাম। তারিখ কয় তারিখ কইছেন? মোর মাথাত আছে নি? জি, জি, জি। 25 তারিখ। হ্যাঁ। ইয়েস, 25 তারিখ। গুদগুদি ডাকে যা। হ্যালো, সালাম আলাইকুম, সালাম আলাইকুম। কটাই ভাই নি? জি, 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 ম্যাডামে কইছেন 25 তারিখ আপনার লগে ম্যাডামর বিয়া। জি, জি। ম্যাডামর, না, কইতাম চাইলাম, ম্যাডামর বুক। কটাই মিয়া, তুমি অত সুন্দর, তুমি অত সুন্দর আর আমি জানি না কটাই মিয়া। আগে যদি জানতাম, আল্লাহ, তে দেখলায় নি নায়িকা শাবানা, রুজিনা, এরপরে খবরি, ইতা তো আমি পাগল করিলতাম পারলাম অনে ঢাকাত গিয়া। আমি কমলাপুরেদি খবর নাচাই নাচাই আটলাম অনে। মগবাজার গিয়া দেখলায় অনে আমি কিতা করি। এই চেহারায় শাবানার আমি উপযুক্ত আছলাম। বেল কি ধরছো নি? ই ড্রেস পিন্দা কই যাইতায়? আমি কই যাইতাম? ও, বেল কি কে ধরলো? বেল কি না, ইতা কিতা লাগাইছো? বেল কি আবার কিতা করতাম? এরে হুনো, কটাই মিয়ার মনে যা ধরের তা তো করতাম না, বুঝছো নি? তুমাতানরে সুখী করতাম চাইরাম। সবাই তো সুখী হতে চায়, কেউ সুখী হয় আর কেউ হয় না। আমি অইতাম না, তুমিতাইন সুখী হও। তোমার আল্লাহর দোয়াই লাগে, তুমি ইতা পাগলামি করিও না। ফুড়ি বড় অই গেছে, তোমার পাও খানো ধরিয়া কইরাম। হায় রে হায়, তোমার ফুড়ি বড় অইছে, ইগুরে বিয়া দিমু, ইতা আমার লাগি করতাম নি? আমি তো চাইরাম আমেরিকা, লন্ডন তুমাতানরে নেওয়া যায় কিলা, অউ প্রস্তুতির প্রসেসিং কররাম। তোমার আল্লাহর দোয়াই লাগে, আমেরিকা লন্ডন আমরা কুনুখানো যাওয়া লাগতো নায়, খালি তুমি আমরার মাঝখানো থাকলেউ অইবো। ময় মুরব্বিয়ে কইছইন, বেটিন্তর কথা লইয়া কুনু বেটার উপকার অইতো নায়, বুঝছো নি? আমি কামটা ঘটাইলেই না কেনে, বাদে না দেখতায় তুমাতার কি উপকার না অয়। আমরার কুনু উপকার লাগতো নায়। হ্যাঁ? উপকার লাগতো নায় বলতে কিতা বুঝায় তুমি? আব্বা, হ্যাঁ? তুমি কিতা আমরার উপকার কররায় নি না নিজর উপকার নিজে কররায়? আরে রে মাই, কতবার তুমাতানরে বুঝাইতাম, খালি মাংস খান আমার আর বেটির দ্বন্দ্ব সবটা তুমাতার। এরে, তোমার আল্লাহর দোয়াই লাগে, ও ফুড়ির বায় চাইয়া ইতা বাদ দেও। আর হুনো, ইতা চিন্তাধারা ইতা মন থাকি বাদ দিলাও। ফুড়ির বায় তো চাইরাম রে, আমি কিতা আমার লাগি নি? আমি তো খালি বিয়া করাম তুমরারে লইয়া লন্ডন খানো যাইবার লাগি, পার অই গেলে ইগুরে সেন দেখাইলিমু। যা। আব্বা, তুমি ইতা ধান্দাবাজি মাত ছাড়বায় নি না আমরা আইনর আশ্রয় লইতাম? এরে হুনো, বাবায় তো আইনসঙ্গতভাবে বিয়া কররাম, তুমি আর আইনো যাইতায় কেনে? তার মানে তুমি আমরার কুনু কথা রাখতায় নায়? এ রে, খালি এক কথা, ই হারামজাদা গেল কই? আয় না। ও হুনো কটাই ভাই, আমি আইছি। আইছো নি? জানি না, খাড়াইও না, খাড়ানির কুনু পরিবেশ নাই। আইও, চলো। চলো। আল্লাহ। এরে, তোমার আল্লাহর দোয়াই লাগে, যাইও না। আম্মা, হুনো না। আম্মা, তুমি মুখটা বন্ধ করো, ইলা আর একটু কইতো না। আমরা কঠিন ব্যবস্থা করা লাগবো। তুমি আমার লগে আও, আমি আফজলরে ফোন দিরাম, দেখি কিছু করা যায় নি। জলদি আও। আব্বা বেশি বাড়ি। কটাই ভাই, হ্যাঁ? হুনছেন? ইয়া, ই বুঝো ইয়াত লইব নি বা? মোটামুটি ইয়াং কই ইয়াতটা। এইভাবে না, কর মতো। আচ্ছা, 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 আটার লাগি আর কিছু না। আটো, আটো, আটো। চল, বারো হইছে, বারো হইছে। আর কিতা বারো হইছে? মনাইতে কইলো 2টার সময় আইবো। এখন 2টা 25 অই গেল। অত সময় ধরি আয় না কেনে, বুঝলাম না। তো গরমও ফালাইছে, আর ঠান্ডায় কিন্তু আরো বেশি গরম লাগে। মনাইচ্ছা? হ্যাঁ? তাইন লগে কেনে? কে, ই কে? দেখো চাই, গুলাম যে অত সময় কার লগে আইলো, ইখান ভুলি গেছে। আমি কটাই মিয়া মে। ওবা, টেকা দিলাম আমি, বিয়া করা দিতাম আমি। তুমি কিতা বেটারে কথা কইছো নি? উকিল বাপ যে লাগবো, তোমার কুন বাপ অইবো, এটা ওটার লাগি আনলা। মনাই গুলামে তো কুন বেড়া লাগাই দের। আর লুকা ছাপা করিয়া কুনু লাভ অইতো না, সামনে যাইতে কইবো। Hello ma'am. এই, এই গুলাম ফুয়া, তুই দামান হাজি রাস্তা ছড়াই দিছিস কেনে? আমার হতর খাটা। ওবা হুনো, না বুঝিয়া চিল্লাইও না। তুমি লাগি দামান, দামান্দে কম মাতইন। এ লাগি বৈরাতি বিয়া করা যাইতো। ও বাহাল্লা, বিয়া করতাম আমি। আর বৈরাতি তুমি দাওয়াত দিলাইরায় নি। হ্যাঁ? তুমি তো খালি রায়বার মে। তুমি বিয়া করতায় মানি? ও কটাইচ্ছা, ইতা কিতা মাতো? বেটায় নু আমার গেছে 10 লাখ টেকা নিলো, আমারে বিয়া করাইতো করি। এই হুন, খুলালো 10 লাখ টেকা দিতে, তে টেকার বেটা। ইয়া আল্লাহ, অখন মনো অয় ফিটা খাইলিমু, দগিয়ে দড়িয়া ফিটিলিবা, একটা বুদ্ধি বার করতে অইবো। এই গুলাম, অনে কিতা চিন্তা করো? এই আক্কেল আলীয়ে কিতা কয়? কিতা কইছে? ও চাচা, এখান কথা হাছা করি কও চাই রে বা, বেটায় তুমারে কই লইয়া যার? লন্ডনি ম্যাডামর লগে আইজকু আমার বিয়া, অউ আমারে হে বিয়া করানিত লইয়া যার। কেনে, ইনো তোর সমস্যাটা কুন জাগাত? সমস্যা আছে বা চাচা, হে তো আমারেও কইছে আজকে আমারে বিয়া করাইতো, অউ লন্ডনি ম্যাডামরে। ও মনাই, আক্কেল আলীয়ে ইতা কিতা কয়? হ্যাঁ? 10 লাখ আমারও। এই, এই হারামজাদা। ওবা, ই না বুঝিয়া উল্টিয়া পড়িও না, হুনো আমার কথা। ম্যাডামে উঠিয়া কইছে, তুমরা দুইজনরে লইয়া যাইতা, ম্যাডামে একদিনে বিয়া করবা, অখন হনো জাগাত যাই। হ্যাঁ? একদিনে বিয়া করতো? বুঝলাম না। আক্কেল আলী, হ্যাঁ? বিষয়টা বুঝলাম না, হালার ফুয়ায় ফেস লাগাই দিছে। আয়, আমরা দুইজন জাগাত যাই। ওই চাচা, আমারও মনো অয় জাগাত গেলে ভালা অইবো। আমিও তো অখান কইরাম, জাগাত যাই, ম্যাডামর কান্দাত যাই, গিয়ালে বুঝো তুমি। ওই রে বাবা, রে বাবা। ধরো, ধরো। ম্যাডাম, ম্যাডাম। এই বেটা, এই, আক্কেল আলী, হ্যাঁ? খুল, তালা মারা, তালা মারা। হের লাগি তো তালা মারা। হ্যাঁ? ও কটাই ভাই, আমার গেছে মনো অয় ইতা মনো অয় ভাই গেছে। হ্যাঁ? ই কিতা কয়? ইখান কইলে অইবো নি, আক্কেল আলী মাত বেটা। আমার 10 লাখ টেকা। আমারও তো 10 লাখ, আমার কিতা 100 টেকা কম আছে নি রে? এই, ই টেকা বানা থেকে আর, তুলে দাও। আমরার আবার কিতা দোষ? তুমি কিতা কইতায় চাইরায়? দোষ করছে মনাইয়ে, তারে ফিটা দিলে সবতা বার অইযিবো। জি অয়, দোষ তানও আছে, তাইন অভাবী মানুষ। একটা কথাই আছে না, অভাবের স্বভাব নষ্ট, আর আপনারার তো মাথাও নষ্ট। কিতা? আমরার মাথা নষ্ট? এর মানে কইতায় চাইরায় আমরা পাগল? জি অয়, আপনারা পাগল। আর পাগল না অইলে একটা টাউটর কথায় একটা বেটির আতো লাখ লাখ টেকা তুলিয়া দিলা না অনে। আব্বা, তুমি তাইন জানো নি, ইটা একটা র‍্যাকেট। র‍্যাকেট মানে? তুমি কিতা কইতায় চাইরায়? জি অয়, আমরা ঠিকউ কইয়ার, আমরা সব খবর লইয়া আইছি। এরা অইলো একটা সংঘবদ্ধ চক্র। আর এরার কাম অইলো তুমাতার মতো লুভি মানষরে ঠগানি। তাইলে, ওরে আমি কিতা করতাম? আমার জমিন 5 কিয়ার বন্ধক দিয়া আমি 10 লাখ টেকা আনিয়া দিছি। আব্বা, তুমারে আমি আর আম্মায় বারবার বুঝাইছি, কিন্তু তুমি তো আমরার বুঝা একটুকু মানছো না। এখন আর আফসোস করি কিতা করতায়? যা অওয়ার তো অই গেছে। মাই গো, বাবারে আর শরম দিও না গো মাই। বাবায় ভাবছিলাম, যদি বাবা লন্ডন যাইতাম পারি, তে তুমাতান এক উপায় অইতো নে বেটি। অইছে আব্বা, আমি আর তুমার ইতা মাত হুনতামও চাইরাম না। আর আক্কেল আলী, তুমারে আমি খুব বিশ্বাস করতাম, আমার জান থাকি আমি তুমারে ভালা পাইতাম, কিন্তু আমি জানতাম না তুমি যে অত বড় একটা বেইমান। সুমি। চুপ করো আক্কেল আলী, একদম চুপ থাকো। তুমার মতো মানুষর মুখো আমার নাম মানায় না। আর আব্বা, যদি তুমার মনে চায় বাড়িত আইও, আর যদি মনে না চায় বাড়িত আইও না। চলো আফজল। সুমি, কটাই চাচা, আমরা মনে অয় লোভো পড়িয়া বউত বড় একটা অন্যায় করিছি রে বা। ওই দেখ, ঠিকউ কইছস। বুড়া বয়সো অগুর সাল্লা ছড়িয়া মানিজ্যটা করিলাম। কটাই ভাই, আমি বুঝছি না রে ভাই, ইতা ইতা করবা রে। আমারে আল্লার ওয়াস্তে মাফ করিয়া দেও, যেন দুইজনে। যা, তোরে মাফ করি দিলাম। আর আপনারারে কইলাম, দেখছইন তো আমরার নতিজা। আমরার লাখান ভুল আপনারা করবা না। সুন্দরী ফুড়ি দেখিয়া মনাইর মতো টাউট বাটপারর কথা, আমরার লাখান আপনারা ই ফান্দর মাঝে পাও দিবা না।